সুবহানাল্লাহ, সুবহানাল্লাহ। ভাতিজা, ভাতিজা, নমাজ পড়ি যাই, যাই, ইফতার সময় অই যার। তো সারা বুঝছনি, সারা এবাদতি ও খালি রমজান মাসো করলে। বাবারে, এবাদতি করতে রমজান মাসো। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। ভাতিজা, কিতা খবর? জি, ওই চাচা, আপনারে বিচারিয়ার আমি। আপনার সুদর ওজন পয়সা এগুন আপনে ইতরা না, রোজা মাস হামাইছে মান থাকি। ওগুন দেখো আগে আপনে। ও, না, আপনার ওই 2000 আছে ইনো। আস্তাগফিরুল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ও রোজা মাস কিলা সুদর টেকাটা লইয়া আইলে, এই? কিলা লইয়া আইলে? ছি, ছি, ছি। রোজা হামাইয়া দিন আবো তা বাদিছ না, না? ছি। ইয়ার চাচা, ঠিক আছে। আবার বাঁচাইলা চাচা, তেরে তো ধরি দিমু। যাই গিয়া চাচা, হ্যাঁ? যাই গিয়া। ভাতিজা, যার কি তো? ও ভাতিজা। যাক, যাক। ওই, ওই, ওই। কিতা হইছে চাচা? না ভাতিজা, রোজা মাস তো আনি, আমি তো টেকা ছই না, বুঝছো নি কথা? এখন তুমি যখন লইয়া আইছো, টেকা কিলা কাটে আইতাম। ও তারা, তারা নিল, তারা নিল। আমার ছই না। তারা নিল, তারা নিল, তারা নিল। রোজা মাস আমি ছুয়াছুই করি না। নগি। ইয়ার আমি আর যাই আর কি। এই, আগে ভাতিজা, আগে যাও, যাও, যাও। জীবনে দেখছো নি, যেটার নাম নাই বা, ওটাত এখন নাম দিলাইছে বেটা গুতে। এ বেটা সুদর পয়সা খায় খায়, লগে আমারও সুদর পয়সা এখন চালানি দিয়ার দেখো চাই। আমি কে তো জ্বলতাম নি অনো জাহান্নামো গিয়া। টের পাইবে আল্লার আল্লার বুড়া বুড়া মরলে তখন বুঝবা ইবা বুঝছো নি। দেখো চাইন বা, ইতা ই বাড়ি কামো আইলাম না, গুগাবাত আইলাম, কও চাইন। দেখছো নি অবস্থাটা, এ? রোজা মাস খান তো ওরে খাই দেন না মানুষটায়। আমি তার বাড়ি কাম লইলাম করি, এখন হে নাচি মরে দিছো আর। দেখো চাইন, ইয়া গের গের। ও হারাম পয়সা গুনটা কোন কিলা ছইতাম। দেখো চাইন। আইয়ার, আইয়ার, আইয়ার। দেখি, দেখি। টেকা দিছে নি? এরে, এখন তো হালাল অই গেছে, আমরা তো আইছি। এখন হারাম বাজু শেষ অই গেছে, ধরো, তোমার না, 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 রাখ, রাখ। আমি নিতাম না, না, তুই নিতে কি? মারুন সরানোর। ওগু তোর ভাবি টেনে দিবে, চল, চল। ইয়া আল্লাহ, এখন তো ঠান্ডা চাইল দে, আর এখন শেষ নি, আর এখন লইয়া দিতে আমার লগে আয়, লগে আয়। ও বুড়া বেটি গো এখন নিয়া জ্বালাইতো নরক নিয়া। দেখো চাইন, তাইন তো এমনে খাইয়া আবার এমনে, যাও, যাও, আইয়ার, আইয়ার, যাও, যাও। আস্তা মাথার চুল নাই টাকলা। এর মাথা কর গোরা বুড়া বেটি না বলে সুদর টেকা গুনতা চাইতো। দেখো চাইন। হে মরবো, মরবো, লগে বুড়া বেটি গু মারবো, আস্তা ফ্যামিলি ধ্বংস করবো। কত টেটিং করিয়া তাইন বুদ্ধি করিয়া বুঝি তাইন আমার দিছ আইডিয়া, গরো বুড়া বেটি দিছ আইতা, তাইন কত ফাক্কা ইমানদার রে। দেখো। ও, আইছি, আইছি। জলদি আয়, জলদি আয়। ও চাচা, ও। ইবাই তো খানো রওনা দিছো, খানো যাইতা? ও যে আমি তো দেখি আইতারে। ইয়া আল্লাহ, বেটা ওকে জীবনে আমি ঠিক দেখা যায় না। এই যে মনে কর কুনবা সুদু যাইতে মনে কর গুস্তি করে উসল কর। আয়, আয়, কিতা ছিল, ছিল? না, আমি কইরা মারি। এখন তারে দেখা যাইতা না নি? ও, তো দেখি। জিলাপি আছে, বাসা দিল না, তারা যাইতা। জমার মাঝে, মাঝে মাঝে জিলাপি থাকে। কিতা বেটা, আমি ভালা আছো তুই বেটা? চাচা নি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি? জি অয়, জি অয়। চাচা, এই একটা আমার বাড়ি বা কিতা? না বেটা। দেখা যাইছি, দেখা যাইছি। ও আচ্ছা। ভালা আছো তো? হ্যাঁ, ভালা আছি। চাচা, আইছইন তে ভালা অইছে, আমি আপনার বাড়ি যাইতাম আছি। ধরো আপনার সুদর টেকা কুনটা নেন করে? এই, এই, এই বেটা, আমি তো দেখা যাইছি, দেখা যাইছি। ছি, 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 আর জমা ইটা সুদর টেকা টুকা ইটা দিন না। ও আচ্ছা। ইটা বাজে ভালা না, ইটা ভালা না। আল্লাহ, আল্লাহ মাফ করতা, আল্লাহ মাফ করতা। আচ্ছা, তে চাচা, যাই গি, ইটা তো করমু বাদে। ও ভাতিজা, ও ভাতিজা। ও ভাই, বেটা, ভাই, ভাই, ভাই। আমার ইটা গোছাই না রে বা। ভাতিজা। আচ্ছা, কষ্ট জানলিস না নি? জি ভাই। তে চাচা ইটা এই জমা আছে, চাচা করিয়ার না, বুঝছেন নি? দিল, ও তারা দিল। ভাতিজা, লইলা, লইলা, আমি শুয়ে না। আই গে, লইয়া, লইয়া, আই। দেখো চাইন, একটা যন্ত্রণার মাঝে মাঝে ফালাইছে আল্লাহ, দেখো চাইন, রোজা মাইয়া দিন, রেহাই নাই। আমি আরো ভাবলাম চাচাই নিতা না মনে করি মাত্র। তুই রে বেটা, কি করে কান্দা বেটা, ও রোজা মাঝে কিন্তু দিলে পারলে অনে রে বেটা। তোর মোর কি তাই সময় গেছে, ভিতরে কিন্তু পারলে। করিয়া দিমু, তে এড়াইস না, বুঝছো, এড়াইস না, হরন দেখি যা। যাও। হারামে হালালে গুয়ে গুয়ে খালে খাওয়াত আসো বেটা যা। আব্বা দে তো বাড়িতে আইলে, নেওগি দে, নেওগি। ওটা হারাম আমার দিছে না, আমি লইরা দেতা দিব না, করছি না ওটা। ওই, আস না, কিতা ছিল? আইছি, আইছি। দিছে নি? ও, দিছে, দিছে, দিছে। দেখি। ওই না, ওই না। এই, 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 এই। চাচা, তোমার মাল তুমি সমঝো না। হট, তো, তো। তোমার বলা তুমি সমঝো না। হরো, হরো। আচ্ছা, ঠিক আছে, তেরা আমি নিয়ে আর গিয়া, এই, পকোড়া রেডি। এই, দমলো, দমলো, দমলো। তো চাচি টেনে দিবে। আয়, আয়, আয়। শেষ, ই বেটি কাম বাটি করি আরছো। শেষ, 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 এ বাবা। ও শেষ, তোমার বউ শেষ, শেষ। হে বেটিগু শেষ হইলো। এই, দেখো, এই, দেখো। আস না, আস না। ও, কইয়ার। আচ্ছা, দিমু, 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 ঠান্ডা টাইনা দিমু, দেও। আল্লাহু আল্লাহ। এখন আর কুম্বাই রওনা। ও তো আর আজানোর আগ মতো বা তুরা, আল্লাহ আল্লাহ করিয়া। রহমতর বাড়ি দিতাম, রহমতর বাড়ি তুরা। আও, তো রহমতর বাড়ি তুরা আটিয়া আটিয়া আইগি যাই, কিতা করবা? ইটা কিতা যেটা আরম্ভ করছো, চাচা? এখন তো দেখা যায় সারা সুদর পয়সা কালেকশন করলে আর রোজা মাস খানো। আচ্ছা। ওখান তারে রেহাই দেও না, ইটা করো কিতা লাগে? বাদ দাও। যাই। রোজা মাস সুদ খাওয়া ভালা নায়, ভালা নায়। আমি 1 টেকা আতে আমার হাতে রইছি নি। আমার হাতে কত রইছি? আমারে দিলে আইছো তো বিপদি, আমারে বানাইছো লগে, তুমিও তো বিপদি নানিবা। আরে বাদে লগর ঘরত যেন, যেন তোমার বউরেও যেন বিপদি বানারা। এ বেচারা কিতা দুষ করলো যেন, তুমি মানুষটারে এখন অত বড় দোষী বানাইলে। না, তার বাদে ফাঁকা দিতাম। আমি খালি টেকা খুঁজিছিলাম, দেখোস না। না, তুমি খুঁজিছো না। তে আমারে দিলা, আমারে দিলা। আমার পিয়েটা দিলা, পিয়েটা নি, ও পিয়ে, পিয়ে মারে, ইয়া, কোন বিপদি বানাইরে আর ইয়া আচ্ছা, আমারে। মাতিস না, রহমত ভাই, তুই আই গেছল। তুমি ধরো, আবার তোমার লগে বুঝছো নি, ইটা আমার দ্বারা সম্ভব হইত না, বুঝছো না? ইটা আমি পারতাম না। কি? না, না, চাচা, ইটা স্যারের নমস্কার। আমি রোজা মাসর দিন, কমসে কম উরুজে তো একটা মাত আসলো। রোজা মাস খান তুমি বিরতি দিরায় না, লগে আমারও ফাফির মালিক বানা। থাক বে, থাক, থাক, থাক। দেখো, আমি অনুরোধ করি কই ভাই, বাবা নু রোজা মাস খান বুঝছো নি, আমি ইতা করতে পারতাম না, আমি তুমার লগে থাকতে পারতাম না। আর ও যে ইতা আরম্ভ করছো রোজা মাইয়া দিন, মরতে সময় টের পাইবায়, বুঝছো নি, কলিঞ্জা গুটা ছেছিয়া বার করবা দম আল্লায়, তখন বুঝবায়। আরে বা, আমি সুদ লইয়ার নি, আমি তো এখন এই রোজা মাস দেখ, আল্লাহ বিল্লাহ, না, মাবুদ, তুমি তারে দিছো আগে, এখন ইতা তুমারে দিতরা না নি, ইতা এখন তুমি লওয়ায় আর না লওয়ায় তো সমান না নি। আরে আমি তো ছইয়ার না, আমি তো ওই লইয়ার তো। এখন তো আমার বিপদ বানাইতে আনতে। হ্যাঁ? তুমি মামারে দেও টেকা, আমারে দিছলে নি ইতা কিতা? আমি কই, আমি কই, আমি তো পাঁচ ওয়াক্ত নামাজ পড়িয়ার। দেও 1000, ইতা দিন 1500, ইতা কিতা তোর ইতা রুজি? ইতা তোর বাবা, আমি নাই। তুমি তোমার টাকা, আমি ইতা চাই। ও, যাইস না বে, ওই। না, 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 আমি ইতা, আল্লাহ, কিতা, কিতা হুনতাম? বাবা রে, হুন। ইতা তো মানষে দিতরা। ও চাচা, আল্লায় কইছইন তা নি, দুনিয়াত সুদখুরর মাফ নাই, বুঝো না নি? আর তুমি যেতা কররায়, ইতা অইলো গি আশাদ্দুল হারাম, ইতা ডাইরেক্ট সুদ, বুঝছো নি? সুদর গুষ্টি কিলা ইতা? ইতা করিয়া বাবা, মরতে সময় টের পাইবায়। তুমার নানি কুন হালে যেন দম যাইবো, ইখান শুধু আল্লায় জানরা। ইতা করিও না, ইতা ও, বাদ দে বে, ওই। না, আমি নাই রে বাবা। ও, হুনি নাই, বাদ দিলাম বে, ওই। আমি ডরাই, আমি ডরাই রে বাবা। তুমার লাগাল আমি অত বড় পাপর বুঝা মাথাত লিতে পারতাম না। আচ্ছা, ভাই, বাদ দিলাম, হুনি যা। না, তুমি তুমার বাদ দেও। হ্যাঁ? টেকা তো আমি ছইছি না বে, ওই। ইয়া আল্লাহ, ইয়া আল্লাহ, কুম্বালা ইফতার সময় অইতো। দেখো চাইন, হ্যাঁ? দেখো চাইন, কি সুন্দর পয়সাগুন লইতো, হ্যাঁ? যার কি গুছা করি, যাক, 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 আরে রাখিলিম। ওই যাই বেটা, আবার জিকাইলাই গিয়া খবর সবর কিতা। যদি কুনু লাইনে মিলি যায়, তে তো বালা। এ আল্লাহ, আমার ও মুকদ্দস ভাই, ও মুকদ্দস ভাই। ইয়েস। আসসালামু আলাইকুম। বালা আছইন নি? বালা আছইন নি? বালা। জি, জি, না কইলাম তে বিকাল টাইমে কইয়া তে, সময় যার না, কইলাম তে আপনার বাড়িত ফাঁকাই যাই কি যাই। ও আইলাম ভাই, বালা আছইন নি? জি, বালা আছি। না কইলাম ফাঁকাই যাই কি যাই কইলাম। জি। তে বালা আছইন না নি? জি, বালা আছি। আর কিতা খবর সব? বালা আছইন তো? জি, বালা আছি। না, নামাজ পড়ি কইলাম ফাঁকাই যাই কি যাই। আপনে আইছইন তে বালা অইছে। জি, জি, জি। আপনার সুদর পয়সা কিন্তু মেকুয়া গিয়া, আমি আরো কইছিলাম আপনার বাড়ি যাইতাম। মূল আরো কদিন বাদে দিমু। নজবিল্লাহ, নজবিল্লাহ, নজবিল্লাহ। আমি রোজা মাস ই সুদ ইতা, সুদ ইতা ছই না। নজবিল্লাহ, নজবিল্লাহ। ইতা মাতি রোজা মাস। রোজা মাস আল্লাহ আল্লাহ করতায়। বুঝছো নি? আচ্ছা, আপনে না নেওয়া বালা অইছে। অগুন দি আমার হুরুতার ইদর কাপড় চোপড় দিমু আর আমি যাই আর গিয়া। এরে, এরে, হুন যা, হুন যা, হুন যা, হুন যা, হুন যা। ও মা, হুন যা। হুন যা, হুন যা। জি। ইয়া আল্লাহ। ও, কইতা যখন দিলে ইতা। তে দিলে। বার করইন। খানো, টেকা খানো। ও, নেরু। জি না, জি না, জি না। আমার ছই না, ছই না। ও, আমি তা, এই রোজা মাস তো ছই না, ও। যখন দিতা যখন কইতা। তুমার জবর দিল, জবর দিল। এক গ্লাস দিও, এক গ্লাস দিও। এক গ্লাস দিও। আচ্ছা, আইয়া। আসসালামু আলাইকুম, বালা আছইন নি? ইয়া আল্লাহ। কি জাত বিপদো ফালাইছে, ওগুর লগে থাকতে তো তোর বেড়া ছাড়া খান অয় না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আই গিয়া। ইয়া আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, মোখতার ভাই, কিতা করতে? বালা আছইন? ভাই, বালা আছইন? জি, জি, বালা, আল্লাহ বালা আছইন। ইবা কান থাকি আর আয়? জি না, জি না, ও আমার জিও বাড়ি গেছিলাম, তুরা আপনে ফাঁকানিত, ফাঁকানিত। আচ্ছা, ও বুঝছি, আপনে অতার লাগি গেছলা আপনার সুদও গুনা না। জি না, রোজা মাস নানি, আমি তো একবার ছুই আরু না। বুঝছি, আপনার কামলা ফুয়া ইগু কানো? কিতা বুঝছো? ইগুর মানুষ না। ইগু তো গুছা করি গেছে গিয়া। কইলাম দে যা, আর কিতা করবে, লাগে আর ইগু রাখমু আরি। সবসময় বেতনও দেই, হকলতা করি। হুনো মুসব্বির দা, তুমার কামলা ফুয়া আমার আবুতা কইছে, বুঝছো নি? কিতা কইছে, কিতা কইছে? ও রোজা মাস খান তুমি ছাড়িয়া দেরায় না, যা রে তুমি সুদ খারায়। নজবিল্লাহ, নজবিল্লাহ। ইতা আমি ইতা জাত মিছা মাতিছে, জাত মিছা মাতিছে। আমি রোজা মাস, আমি সুদর টেকা ছইছিও না, ছইছিও না আমি। তুমি ছইতায় কিলা? হে আমার আবুতা ভাঙ্গিয়া কইছে। তারে দি লওয়াও, লওয়াইয়া হে আনার বাদে তুমি অগুন কও, বলি ভাবি টাইনা দিলা। ও তুমি ছরায় না। অতা কইছে নি, অতা কইছে নি? ও। রাখ, তার বউত কামলা পাইমু। তো দিলার হিসাবে আমি ছই না। ওই, ও, তারে লই, ও হয়ে গেছে কি? যাক, যাক, অসুবিধা নাই। আইতা তো রে ভাই, আমি কিতা করি আর? তাই আমি তো ছইয়ার না, কিচ্ছু করিয়ার না। ইতা টুকটাক মনে করো, মাঝে দিতে আমার ওটা, ওটা, ও ওটাও করি আর। আর আমার নমাজ পাঁচ ওয়াক্ত ঠিক আছে। আল্লাহ, আল্লাহ করি রোজা 30টা রাখি আর, দোয়া করি আমার লাগি। ও যে তারা নি, বুঝছো নি, ইতা সুদ। আল্লায় কইছইন, বুঝছো নি? ও সবতা মাফ করবা, কিন্তু সুদখুরর মাফ নাই। আমি কিতা করি, কিতা করি? বুঝছো নি? তুমি ছও না, তুমি আরো কিন্তু লুয়ারাইয়া কাজে খারায়। বুঝছো নি? ইতারে। ইতা তুমারে ছাড়িয়া দিতা না আল্লায়, সব মাফ দিবা অইলে সুদখুরর মাফ নাই। দাদা, অখানতা বাদ দিলা, বুঝছো নি? একটা বার মরণর অখানতা স্মরণ করো। বুঝছো নি? মরণ স্মরণ করলে সারা ইনো কিতা বাদ দিতাম আর কথা রে ভাই কও। আমিও তো তুয়া তুয়া টেকা দিছি, আমার তা তুয়া তুয়া দেই না রে মাসে মাসে। অগুন দি আমি চলি, এর মন তো আমার কিচ্ছু নাই, বুঝছো নি? ওই আর, ও আমরার যেন আইনুদ্দিনে ওলা সুদ দিত, আখতা যেমনে মুখে খারাকির বেকা অইছে, আইজ পর্যন্ত সুজা করতে পারছে না, বুঝছো নি? ইতা দুই দিনর দুনিয়ায়, বুঝছো নি? ইতা রইতো নায় দাদা, ইতা ধন বানারা, ইতা বেকার। একবার মরণর চিন্তা করি দেখো। অউ যেখান মাস যার, রমজান মাস, ইখান আরেক বছর পাইবায় কি না, বুঝছো নি? অউ মাসখান তুমি ছাড়িয়া দেরায় না। কিতা করলাম রে ভাই, কিতা করলাম? তুমার কামলা ফুয়া বুঝাইছে, ইতা গুনার কাম, হে হরি গেছে গিয়া। হাছাউ তো রে ভাই, আমি মানষরে পয়সা দিয়া দিয়া আর লাভ লইয়া লইয়া খাইয়ার। আর তুই যে কথা কইছত, আমার আইজ তো ডর হামাই গেছে। আল্লায় যুদি ইতা মাফ করি, সুদখুররে দে আল্লায় মাফ করইন না, আরো হুনছি আমি, কিন্তু কেউর কথা আমি কানো হারাইছি না। আইজ তোর মাত হুনিয়া তো আমার মনো বড় ডর আইছে রে ভাই। এখন আমি কিলা মাফ পাইতাম কও? আর আমি আমার জিন্দেগি যতদিন বাঁচিয়া থাকমু, আমি কুনুদিন সুদ আর খাইতাম নায় কুনুদিন। আর আমি কিলা মাফ পাইতাম কও? আমি লাগে আর আমি কিলা মাফ পাইতাম? তুমার তো খাতা আছে। ও, খাতা আছে, খাতা আছে। নাম লেখা আছে না? ও, সবর নাম লেখা আছে। খাতাত দেখিয়া কার কত আনছো, সুদ খাইছো, অগুন ঘুরাইয়া দেও। দিয়া, হ্যাঁ। ও তুমি তৌবা তিল্লা করো যুদিন, তে আল্লায় মাফ করি দিতা পারইন। হাছা নি? অয়। সব মানষর সুদ ঘুরাইয়া দিলাই রে, দিয়া। অয়। ভাইরে, কইছত, আমি আর কুনু সুদ খাইতাম না। বুঝছি সুদখুরর মাফ নাই বুঝি, বউত মানষে কইছইন। কেউর কথা আমি কানো হারাইছি না। আর আমি রোজা মাসখানো ছাড়িয়া দিয়ার না, বুঝাইছত নি? আরে পয়সার লুভো পড়িয়া আমি দায় জাহান্নামি বনি গেছলাম। আমি নানি সব মানষর পয়সা, যা যত আনছি, সব মানষর পয়সা আনি আমি ঘুরাইয়া দিলাইমু। সব মানষর পয়সা ঘুরাইয়া দিয়া, আর তৌবা তিল্লা করি আল্লার গেছে কান্দো যুদিন, তে আল্লায় মাফ করি কিমান দিলাইতা পারইন। কুন মানষর আখতা, বুঝছো নি? বদদুয়া লাগবো না নি, আর এমনে জ্বলি দিবায় গিয়া, বুঝছো নি? তুমি ঘুরিয়া দিনো আও, বুঝছো নি? ইতা বাদ দেও। অইছে রে বাবাই, আমারে বড় বুঝ হারাই দিছত। আমি সারা মানষর যতর যত সুদ আনছলাম, সব ঘুরাইয়া দিমু। লাগে আমার জাগা কত বেচিয়া, মানষর সুদ ইতা ঘুরাইয়া দিমু। দিয়া আল্লার গেছে তৌবা করি করমু। কই আল্লায় খুব কান্দিমু, আল্লায় মানষর খাতিরে মাফ করি দিলাইতা পারইন। আর তো রে ভাই, সুদ খাওয়া খান বড় বাদ জিনিস, আমি আর ইলা কাম করতাম নায়। ইতা লুভো পড়িয়া আর কিছু সুদো গেছলাম গিয়া। আল্লাহ, আমি বুঝ পাইছি না রে আল্লাহ, আমি সুদো মগ্ন অই গেছলাম। আর তুমি আমারে মাফ করি দেও, আমি সব মানষর পয়সা করি ঘুরাই দিলাম। আর যত মানষে রে ভাই সুদ খারায়, একটা বার বুঝো। একটা আল্লায় ডাইরেক্ট কইছইন, আল্লায় সুদর মাফ নাই। আমরা তো জানিয়াও সুদ খাইয়ার। আল্লায় মাফ করি দিতা রে বা। ভাই, তুমি আমারে দোয়া করিও। আর আমার লগে তুরাও না। না, এখন আমার সময় নাই, বুঝছো নি? হ্যাঁ। আচ্ছা, বিকালে আইও একবারে। হ্যাঁ, আচ্ছা, কালকে বিকালে। বড় ভালা কাম করছো। ও আল্লাহ, তুমি আমারে মাফ করি দেও রে আল্লাহ। আমি রোজা মাসখানো ছাড়িয়া দিছি না। আর আমি সব মানষর পয়সা ঘুরাইয়া দিলাইমু আল্লাহ। যা যত আনছি, দিয়া তুমার তৌবা করমু রে আল্লাহ, আর জীবনে সুদ খাইতাম না রে আল্লাহ। আল্লাহ, তুমি ডাইরেক্ট করি সুদ মাফ করি দিতা না, আমি ইতা হুনছি, ইতা মাত কানো দিছি না। তুরা পয়সার লুভে আমি আমার জাহান্নামি বনি গেলাম। আল্লাহ, তুমি আমারে মাফ করি দিলাম, আমি সব মানষর টেকা ঘুরাই দিলাম রে আল্লাহ। আগে যাই, মানষর টেকা ঘুরাই দিয়ে যাই।